안녕하십니까? 도전 꿈의 무대 5승 가수 남궁진 엄마 조영숙입니다. 네. 남궁진은 막내이자 외아들입니다. 네. 그래서 어릴 때부터 사랑을 많이 주며 키워왔습니다. 웅변, 미술, 피아노, 학원 등 해줄 수 있는 건 모두 해주고 싶었습니다. 그런데 어느 날 그만 남편이 뇌출혈로 쓰러졌습니다. 네. 그리고 빚도 생기고 집안 형편은 점점 어려워졌습니다. 그때 아들 남궁진이 가족으로 해 돈을 벌겠다고 했습니다. 아들은 다니던 대학을 그만두고 돈을 벌러 일본으로 갔습니다. 일본에서 열심히 일을 하면서도 꿈을 위해 무대 연출 학교에 입학했습니다. 네. 그리고 학비와 가족한테 보내는 생활비를 벌기 위해서 편의점, 식당, 육체노동의 무대 설치 일 등 죽어라 일을 했습니다. 네. 말하시는 게 힘드신 예, 거야. 아들 일이 고생해서. 늦게 끝나 지하철을 놓치면 택시비가 없어서 길에서 잠을 잔 적도 있습니다. 고생했을 아들을 생각하면 마음이 찢어집니다. 그런데 아들의 인생을 바꿀 기회가 찾아왔습니다. 네. 무대 설치를 하는데 출연자가 못 오게 되어 갑자기 남궁진이 무대에 올라 노래를 부르게 되었습니다. 네. 오. 그런데 많은 분들이 박수를 치며 응원해 주셨고 그 무대를 계기로 아들은 가수가 되었습니다. 그리고 일본에서 9년간 가수와 MC로 바쁘게 활동을 했습니다. 네. 저는 오랜 시간 아들과 떨어져 있었습니다. 그러나 보고 싶었습니다. 많이. 그렇지. 네. 아들도 가족이 그리워서 향수병에 걸렸답니다. 그래서 아들에게 보고 싶다, 보고 싶어라고 말했습니다. 네. 그랬더니 정말 효자인 우리 아들은 엄마의 말에 한국에서 가수가 되자고 마음을 먹고 한 걸음에 한국으로 왔습니다. 네. 아들을 자주 볼 수 있다고 생각하니 너무나 기뻤습니다. 그런데 그만 제가 글쎄 간경화에 걸렸습니다. 아들은 하늘이 무너지는 듯 슬퍼했습니다. 시리에 빠졌습니다. 네. 그리고 아들 남궁진은 제게 엄마 건강이 악화되면 내가 간 이식 해줄게 라고 말하며 운동을 시작했습니다. 정말 이런 효자가 없습니다. 네. 남궁진은 도전 꿈의 무대에서 5승한 뒤 다양한 시상식에서 신인상을 받았습니다. 너무 감사합니다. 효자 아들 남궁진 많이 응원해 주세요. 네. 자, 오늘 남궁진 씨와 어머니 조형숙 씨께서 무대를 함께 펼쳐주시는데요. 네. 준비하신 곡은 숨어오는 바람 소리입니다. 네. 우리 두 분의 무대 함께 청해 듣겠습니다. 갈대밭이 보이는 언덕 동나무집 창가에 길 떠난 소녀같이 하얗게 밤을 새우네 김이 나는 차 한 잔을 마주하고 앉으며 그 사람 목소리인가 숨어오는 바람 소리 둘이서 가
그리움이 돌아오면 쓸쓸한 갈대숲에 숨어 우는 바람 소리 둘이서 걷던 갈대밭길에 발은 치고 있는데 믿는다 하고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움